오늘은 화이트데이를 맞이해서 정말 기다란 분들을 함께 모셨습니다. 다음의 3대 고막 남친입니다. 바로 김주환, 이석훈, 김재환. 잘 말해. 벌써 잘 말해. 날을 밝게 비추고 세 번째 그대의 손길. 내가 힘들 때마다 품에 안아준 그댈 사랑합니다. 그대라서 난 정말 행복합니다. 나이프, 나이프, 나이프. 나이프, 나이프. 나이프, 나이프. 나이프입니다. 오, 예, 예. 오케이! 김재환, 이석훈! 김재환, 이석훈! 아이고, 나이프. 오케이, 세호환님. 어서 오세요, 어서 오세요. 야, 우리 솔리드 형! 야, 솔리드 형! 솔리드 형. 솔리드 형 삶 잘 빠졌네요. 정국이처럼 멋있어지려고. 정국이처럼 멋있다. 사실 오늘이.